नमस्कार आमरा आज के जानबो सीता जननी वंशपरिचय अर्थात चंद्रवंशर सम्पूर्ण वंशपरिचय। धन्यवाद। राम लक्ष्मण पूर्वजं रघुवरं सीतापति सुंदरं काकुस्थं करुणामयं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसंधं दशरथ तनयं श्यामलं शांतमूर्तिं वंदे लोकाभिरामं रघुकुलतिलकं राघवं रावणारीं दक्षिणे लक्ष्मणध्वनि वामत जानकी शुभा पुरत मारुतिजस्य तं नवामि रघुत्तमम् रामाय रामचंद्राय रामभद्राय वेतसे रघुनाथाय नाथाय सीताय पतये नमो। हे राम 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 हे राम हे राम हे राम राम हे राम हे राम। सतानंद नामे मुनि गौतम नंदन जनकपुरे हितताहे चंद्रवंश कौन। सतानंद मुनि चंद्रवंशर राजा जाने चंद्रवंशर कथा कहे सकल राजा शुने। क्षीरद मंथने जखन हईल अनुबंध प्रथम मंथन जाहे उपजिल चंद। रजनी प्रभात हईल गगन मंडले हित राजा करे तारे सर्वलोके बोले। बुध नामेर पुत्र हईल चंदेर कुमार बुधेर पुत्र पुररबा सुनीते चमत्कार। पुरुषेर गर्भे हईल पुरुषेते जन्म তাহার কথা কই শুন অপূর্ব কথন। ইলা রাজা নামে তারে সর্বলোকে কাঁপে স্ত্রী হইলা ইলা রাজা মহাদেবের সাপে। পুরুষ হইয়া স্ত্রী হইল সুন্দরী কুতুহলে বুধের সঙ্গে কেলি করিতে গর্ভ ইলার উদরে। সেই গর্ভে জন্মিলা পুরুমাত্র বসু মহারাজা শ্রদ্ধকালে বিপ্রবনে করে তার পূজা। নহুষের পুত্র হইল নাম যযাতি জগৎ বিখ্যাত রাজা সুবিখ্যাত খ্যাতি। যযাতির কথা শুনিতে চমৎকার 30,000 বৎসর তপ করে অনাহার। অতিবিদ্ধ হইল রাজা কেলি করিতে নারে আপনার জরা দিল কনিষ্ঠ পুত্রেরে। আরবার হইল রাজা প্রথম যৌবন স্ত্রী লইয়া কেলি করে হরষিত মন। শুক্র মুনির কন্যা তার প্রথম রমণী পরম সুন্দরী কন্যা নাম দেবযানী। দেবযানীর পুত্র হইল যদু নাম ধরে রাজ্যভোগ যযাতি দিলা যদুর তরে। যদু রাজার কথা শুনে বড় চমৎকার মহাধনুর্ধর তিহ বিক্রমে অপার। চন্দ্রবংশে যদু রাজা আছিল চিরজীবী 40,000 বৎসর পালিল পৃথিবী। তার নামে যদুবংশ সর্বলোকে বলে এমতি মহারাজা আছিলা চন্দ্রকুলে। যদুর পুত্র হইল শিবি মহারাজা পৃথিবী শাসিয়া পালে লোকজন প্রজা। শিবি নামের পুত্র হইল সিনিরত নয় মহাধার্মিকের রাজা ধর্মশীলময়। শিবি মহারাজা ছিল পৃথিবীর কর্তা পৃথিবী মণ্ডলে নাই শিবির সমানদাতা। এক ব্রাহ্মণ ছিল তার দুই চক্ষু অন্ধ মহাদরিদ্র ব্রাহ্মণ নাই মিলে অন্ন। কাতর হইয়া গেলা শিবি রাজার স্থানে আপনার চক্ষু রাজা ব্রাহ্মণে দিলা দানে। আপনি অন্ধ হইল রাজা চক্ষে নাই দেখে স্বর্গবাসে গেলা রাজা ঘোষে সর্বলোকে। শিবির পুত্র আছিলা মিথিল নাম ধরি যার নামে দেখ এই মিথিলা নগরী। দুষন্ত নামে রাজা হইল তাহার তো নয় তার পুত্র হইল মরুত্ত মহাশয়। মরুত্ব রাজা যজ্ঞ করে শুনিতে চমৎকার সুবর্ণের যজ্ঞকুণ্ড পর্বত আকার। সোনার পাত্রে ভোজ্য দিয়া করিত গর্জন সেই সোনা ভরিয়াছিল 300 যেজন। রাজার তরে আজ্ঞা দিলা বশিষ্ঠ মহামুনি সেই পাত্র আন্না যজ্ঞ কইলা যুধিষ্ঠির আপনি। কুবেরের ধন যিনি মরুত্ব রাজার ধন মরুত্ব হেনাধনি নাছিল ত্রিভুবন। মরুত্বের ধনের কথা সর্বলোকে ঘোষে এমত মহারাজা আছিলা চন্দ্রবংশে। মরুত্বের পুত্র হইল রাজা প্রসাধন সুখে রাজ্য করে রাজা প্রজার পালন। বিচিত্র বীর্য রাজা হইল তাহার তো নয় তাহার পুত্র হইল কীর্ত বীর্য মহাশয়। দুর্জয় শরীর তার 600 যোজন কীর্ত বীর্যের নাম নামে পায় হারাইলে ধন।
सहस्र पर्वत जन सहस्र हाथ धरे देव दानव गंधर्व सबे कापे डरे जार युद्धे पराजय पाइल रावण हेन महाराजा तार चंद वंशे जनम हेन महाराजा आछिल चंद वंशे कीर्ति थुइया गेला राजा सर्वलोके घोषे विशीर्ण नामे राजा हईल ताहार तनय ताहार दानेर कथा लोके अपूर्व कय राज्य भंड बिलाय राजा जेई जत चाय जत बिलाय तत राजा आर बार पाय विशीर्णर पुत्र हईल विशीर्णी नाम धरे। नमस्कार।